ากาศหนาวมื้อเดียว รู้สึกว่ากินข้าวบ่แซ่บ ร้อนๆ เลย ผัดหมู มื้อนี้ผัดหมูกับซั่วกบ ทางน้องบอยซั่วกบ ใส่เผ็ดๆ บ่ บ่ได้ บ่เอาเผ็ด ครับ สบายดีพี่น้อง ยินดีต้อนรับเข้าสู่ช่องแม่น้องบอยเด้อจ้า สบายดียามค่ำจ้าพี่น้อง มื้อนี้เฮ็ดกินค่ำมืดละ ลุงพรมาค่ำ สบายดีพี่น้อง มาค่ำเลยไปเบิ่งงานอีก มีงานต่ออยู่ เฮ้ย งาน จามพริกลุงพรแล้ว ข้าวบัวทอดหมูพี่น้อง เฮ็ดหมูทอดกินกับข้าวเหนียว ข้าวเหนียวหมูทอด ลืมข้าวใหม่ ใส่ข้าวใหม่จักหน่อยครับ ข้าวคั่ว ข้าวใหม่ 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 จักภาษาอีหยัง โอ้ย ภาษาลาวเนาะพี่น้อง เอ๊ะ คั่วมันใหม่ๆ ดำๆ เลยกะ ข้าวใหม่ ยัดเข้าไป ใหม่ อากาศหนาวมื้อเดียว บ่รู้สึกว่าอยากกินข้าวเลยบัดนี้ อากาศมันเปลี่ยน ว้าว หอมเลยเด้ เราเฮ็ด น้องเคยกินบ่ ซั่วกบ ซั่วกบ ซั่วไก่นั่นแหละ คือกันนั่นแหละนะ โอเค ซั่วกบ ซั่วไก่อันเดียวกัน บ่อยากเผ็ด กินไปเบิด อาหารบ้านๆ ใส่พริกจักหน่อยนะ เผ็ดแจ๊ะนะ มาเด้อ มาเด้อ กินข้าวแลงนำกันเด้อพี่น้องเอ้ย ทุกคนนะ กินแต่นะ หมูฝอยบ่ หมูหยองบ่ เขาฮ้องหยัง หมูหยอง หมูหวาน บ่ หมูหวานแน่ กินกับข้าวเหนียว เฮามักกินกับหมูหวาน นี่บ่หวานนะ แม่บ่ได้ใส่หวาน มันบ่ได้เป็นตอนนี้ มันเป็นฝอยๆ นะ ไก่แม่คืออ่อนแท้ เขาเป็นฮ้องหมูหวาน บ้านเฮาฮ้องหมูหยอง หมูหวานกับหมูหวานค่ะ หมูหยองกับหมูหยองนี่ว่ะ มันคือกันไง กระปุกไว้ ปู โอ้ย กินกระดัง เอาไปเลย ให้มาเบิ่งกันแล้ว ปล่อยเป็นทอดไป เรียบร้อยแล้ว เรียบร้อยพี่น้อง เรียบร้อย หมูทอด ดำเมี่ยมแล้ว ดำเมี่ยมยังเหลือง เออ พอดีเหลืองงามเลยนี่ ดำขี้ดีแล้ว ดำติ บ่ แม่ละว่าเฮ็ดพอดีงามเลย ใช่น่าใส่ยัง ยังใส่บ่ทันได้ แป๊บหนึ่ง แป๊บหนึ่ง ไป อ่ะ ไป ไปเอาจานมา เรียบร้อยแล้ว โอ้ย ฮ้อน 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 พี่น้อง หมูทอด ไป ไป หมูทอดอันแสนอร่อยของพ่อบัว ไปกินนำกันมัน ไป พี่น้องจ๋า ไป คือดำคือหลือแท้ล่ะ ดำมาได้ หมูจะทอดดำมา หมูแม่ออกสีงาม กล้องน้องบอยบ่งามพี่น้อง มาจ้ะพี่น้อง มาจ้ะ อัดประตูนะครับ ลงถ้ำเข้ามานะ บายดีบ้าลง มาพี่น้อง มา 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 กินข้าวแลงนำกันจ้ะ นี่ก็มา สบายดี เดี๋ยวมาเด้อ สบายดีพี่น้อง มาเด้อ กินข้าวแลงนำกัน มา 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 หมูทอด ข้าวเหนียว ซั่วกบลุงพร อากาศเปลี่ยน กินข้าวของมันบ่อยากแซ่บเลย หนาว ไข้จะมันหนาวแฮงหมดเลย วันที่เท่าไหร่ก็ ตลาดน้อยแล้วว่า วันที่ 20 27 บ่ ที่เจ้าสิได้ตู้ผ้าห่มย่างแล้วอะ ปีนั้นแฮงสิบเท่าไหร่ 19 องศา ความหนาวมันมาแฮง ถ้าเบิ่งปีนี้มันสิลดเหลือจักองศา บ่ 19 ก็ 15 แล้ว ปีนั้นน่ะหนาวแฮงเลย ตอนนี้ 15 องศา อยู่เกาหลีนะ 7 องศา เดี๋ยวนี้พวกไปรับงานเกาหลี ไป หนาวแล้ว เป็นหนาวๆ ปลาบวกผู้จ้อย คางแข็งตาย มึงอยู่ถอดเสื้ออย่างไรเนี่ย หนาวจะพิงไฟกูบอกแล้ววะ คนอ้วนเขาบ่ได้หนาวเลย บ่ได้หนาวเลยอ้วน หนาวหมดเลยบ้า ไปว่าบ่หนาว ไอ้เรื่องของขังของไทย ใครจะเข้ามาในเฮือนน่ะมันสงัด บ่มีลมเข้ามันบ่หนาว ขนาดอยู่นอกก็ลมอู้อู้ เสียงเดินมา ย่าน มึงย่านหยัง เขาจะจูบให้ มื้อนี้เงียบจริงๆ บุญ คิดว่าสิผัดกะเพราหมู ผัดหาข้าวเจ้าบ่มี ข้าวเจ้าเบิดพี่น้อง ก็เลยมาทอดเอากินกับข้าวเหนียว หนาวจะหนาวอยู่ นี่ก็เป็นเรื่องอยากได้ของเล่นยังอีก เสียงไข่แขกแก่ขึ้น นั่นมื้อสุดท้าย คนหลายอยู่แล้ว นี่ใช่ มาคือ หาบ่แม่นมื้อนี้ติ มื้ออื่นบ่ มื้อ สามมื้อ สอง กฐิน เอามื้อนี้ซะ มื้อนี้ก็มื้อทำอิด บ่มื้อไปมื้อคืน เอาบ่ได้ เขามาตั้งก่อนสิเลยนะ เป็นไง ซั่วกบแซ่บบ่ เฮ็ดเอง ช่วงแรกคือเขา เอาไปเลยสอง ทางแฟนเขามึง ไปกับแพทย์คนเดียว ไปผู้เดียว ได้อยู่ ไปดอกลายเนาะ คือเอาเห็นอย่างเราไปลงช่องชอบ มึงตัวคือว่า กิน กิน กลางวันเหนือไปแล้วมื้อนี้ เก่งขนาด กินหมูอ่านจะเครื่องจ้ะ คือเนาะ มาสิแพ้พ่อ สี่เครื่อง เดี๋ยวคุยกันเรื่องตัด เออ ไม่ได้ ไม่ได้ครับ ไม่เอา ไม่เดียว พอดีตัด ไปไว้แล้ว เข้าก่อน มื้อเดียวแล้วเลย แล้วข้าวเฮานะ เนี่ย มีแต่หญ้า บ่มีข้าว มันบ่นั่นเด้ ก็สิไปหาจกมันนะ มันซ่า มันตัวจกมันให้กระติก มันคือตัดปวดปวดอยู่นะ เนี่ย มันตึกตึกตึกเลยเด้อ แห้งกระซ่ากว่าเขาเรื่อยๆ งามเลยบ่ เออ บ่ฮู้เนาะ ตัดไปยุบจึ๊กเลยละใบมันเขาหญ้าหลายๆ บ่เห็นบ่ให้กูคานตายไก่ บ่ไป เกินได้เครื่องน้อยตาไก่สดเนี่ยหัวยุกกึกยุกกึกอยู่ เนาะ ข้าวเหนียวหมูทอดแม่แซ่บ กินไหม ก็ตัวครบมา ยังไม่กินนะ ตัวครบ อยากถือกันตัวเจ้าครบมา เก็บของข้างหลังมาอยู่ นะ เก็บของข้างหลังอยู่ แม่ เนี่ยคืออีกแล้วเนี่ย คือเนี่ยท่าพอนะ ให้ท่าพอมันขับกบมา ไปกินข้าว นี่เนาะ พี่ป้า บ่ไปบ่ เจ้าเขาลูกมันน่ะ มา ให้พ่อไปหางบซื้อไปโคงมา มีฉากฮอตขึ้นปะ ขึ้นนะ ของไทย ย่างเหยียบน้ำ คู่นิ้วเหมือนกันเหยียบน้ำนะ จะได้ฮู้ความลำบากลูกเอ้ย บ่ลำบากหรอก อยู่นี่ก็ว่าย่างฮอดอันใกล้ฮอดอันกบจานเลย ห้องอีดอีดอยู่ น้ำลงมาชวน บิ๊ก โอ้ย อิ่มแล้วป้าบัวพี่น้อง เมือบ่ เมือบ่ บิ๊ก กิน ตามไม่เป็นไรนะ กลางเว็นก็กินตามซ้ำไม่รู้ กินคักกินแน่ อิ่มตึงๆ อยู่ กินตามนั้นตัวนี้ใครรู้ เอาตามแล้วก็ ก็คือชวดว่ามีงานบุญอยู่บ้านเจซี เขาเจ้าขายไข่ลูก ก็ให้มาทำบัวแล่นไปซื้อ อยากกินบ่ไข่ลูกนะ ลุงพรละน้อยใจบ่ได้กินไข่ลูกบ่เนี่ย มื้อนี้สิซื้อให้กินเฒ่าเอ้ย สิกินจักลูก บ่ ไปค่อย น้อยใจบ่ บ่ ไปค่อยพี่น้อง โอ้ย ลาวสิว่าแหละ บัดผัวบ่อยู่ บัดพาลูกกินไข่ลูก อีกจะไม่ดูแลไข่ลูก ไข่ลูกก็บ่แซ่บดอกเฒ่าเอ้ย จางเจ้าเร็วอยู่ เพิ่นบ่แพงผัวเนาะพี่เนาะ หรือบ่ไข่ลูกของมักลุงพร เอื้อนก่อนแจมทำบ่อยซื้อมาไว้ให้กิน ยังน้อยแล้วไปหาซื้อมาไว้มื้ออื่นเช้า บ่มีแนวกินแล้ว ออกไปเฮ็ดงานแต่เช้ามื้ออื่น ตี 5 ตั้งแต่ตี 5 อ่ะ เลยมื้ออื่น กินข้าวจังไป ทำมันไม่แห้ง ไปไกล ไปโรงเรียน ไปบ้านร้านเดียว จักแหละ ใครไปอย่างนี้ยาวๆ ไปไกลเลย แม่บัวกับน้องบิ๊กก็อยู่ศูนย์ต่ออยู่งานอีก บ่มี เขาบุญ เขากลางเริ่มทุกข์นะ ไม่รู้นะ อาจจะเกี่ยวนะ เขากลาง ไปแล้ว มันถุงมือมันเกี่ยว ซ้อมไม่รู้มื้ออื่นจะกินหยังละ อยู่กันสองคน ตัวไผตัวมันนี่แหละ อิ่มกันแล้วพี่น้อง อำลาพรากแล้วจ้า พบป้าบัวและครอบครัวในคลิปหน้าจ้า สำหรับคลิปนี้ไปแล้วจ้า นอนหลับฝันดีกันทุกคนเลยพี่น้อง สบายดีเนาะ